ތިން މިސްކިތް ހުރިނަމަވެސް ހުކުރު ދުވަހެއްގަ ނުފުދޭ. ކުރިއަށް އޮތީ ރަމަޟާން މަސް ކަމަށްވުމުން ކޮންމެހެން މިސްކިތުގެ ޖާގަ އިތުރު ކުރަން ޖެހޭ ކަމަށް އަލިފް އުކުޅަހު ކައުންސިލުން ނިންމެވި ނިންމެވުމާއެކު އަތުގަ ހިފީ ހިދުމަތް ޖަމިއްޔާޔާ އުކުޅަސް ހޯޕުން. ވަރަށް ގިނަ ހަރަކާތްތަކުގަ ގުޅިގެން މަސައްކަތްކުރާ ހިދުމަތް ޖަމިއްޔާޔާ އުކުޅަސް ހޯޕާ ކައުންސިލް ގުޅިގެން މިހާރު ދަނީ އަމަލީ މަސައްކަތް ކުރަމުން. އެއީ އުކުޅަހު ބަނދަރު ސަރަހައްދުގަ ހުރި ރަށުގެ ބޮޑު މިސްކިތުގެ ގޯތިތެރެއަށް ޖާގަ އިތުރުކޮށް، ރަމަޟާން މަހުގެ ކުރިން ޖާގައިގެ ދަތިކަމަށް ހައްލެއް ހޯދައިދިނުމުގެ މަސައްކަތް. އުކުޅަހު ކައުންސިލްގެ ސެކްރެޓަރީ ޖެނެރަލް ޢަބްދުﷲ ވަޙީދު ވިދާޅުވީ، މިވަގުތު ކުރަމުންދާ މަސައްކަތަކީ ރަމަޟާން މަހާ ދިމާކޮށް މިސްކިތުގެ ޖާގަ އިތުރުކުރުމުގެ ގޮތުން ބޭރުގަ އޮތް ހުސް ޖާގަ ސާފުކޮށް، ތަޅުންއަޅާ މާބުލް ޖެހުމުގެ މަސައްކަތް ކަމަށް. އަވަސް މަސައްކަތެއްގެ ގޮތުގަ އެކަން ފެށީ މިސްކިތުގެ އެތެރެ ފުރި، ބޭރުގަ މީހުން ތިބޭ ތިބުމަށް ހައްލެއް ހޯދައިދޭން ކަމަށް އޭނާ ވިދާޅުވި. ރަށުގަ ތިން މިސްކިތް ހުރިނަމަވެސް ތިން މިސްކިތްވެސް ފުރޭ ކަމަށް އެސްޖީ ވިދާޅުވި. ރަމަޟާން މަހަކީ އެހެން މަސްތަކަށްވުރެ އަޅުކަމުގަ ގިނަ މީހުން ބައިވެރިވާ މަހަކަށްވާތީ، މިސްކިތުގެ ޖާގަ އިތުރުކުރަން ކައުންސިލުން ވަރަށް ބޮޑަށް ބޭނުންވާ ކަމަށް އޭނާ ވިދާޅުވި. މި މަސައްކަތުގަ ހިދުމަތް ޖަމިއްޔާޔާ ހޯޕް ޖަމިއްޔާގެ ފަރާތުން ކޮށްދެއްވާ މަސައްކަތް ކައުންސިލުން ފާހަގަކުރެއްވި. އަދި ރަށުގެ ބައެއް ފަރާތްތަކުގެ އެހީތެރިކަން ވެސް ލިބޭ ކަމަށް ވިދާޅުވި. ދެން އަޅުގަނޑުމެން މައިގަނޑު ގޮތެއްގަ ހިދުމަތް ޖަމިއްޔާ އަދި ހޯޕްގެ ފަރާތުން މި އެދިލައްވަނީ މިތާ ފްލޯގަ ޖަހަން ބޭނުންވާ މާބުލް ބޭނުންވާ ފަންޑް ހޯދަދޭން. ދެން މަސައްކަތް ކޮށްދެއްވާނެ އެކި ފަރާތްތަކާ އަޅުގަނޑުމެން ވާހަކަ ދައްކާ މަސައްކަތް ކުރެވޭ ނިޒާމްތައް ވަނީ ހަމަޖެހިފަ. އަދި ތަޅުން އެޅުމާ މިކަންކަމަށް ބޭނުންވާ އެހީތެރިކަން ވެސް ވަނީ އެކި ފަރާތްތަކުން ހަމަޖެހިގެން ގޮއްސަ. ޖާގަ އިތުރު ކުރަމުންދާ މިސްކިތަކީ 300 މީހުންގެ ޖާގައިގެ މިސްކިތެއް. ކައުންސިލްގެ ސެކްރެޓަރީ ޖެނެރަލް ވިދާޅުވީ، އިތުރުކުރާ ޖާގަޔާއެކު 550 މީހުންނަށް މިސްކިތުގަ ނަމާދު ކުރެވޭނެ ކަމަށް. ހިދުމަތް ޖަމިއްޔާގެ ހިންގާ ކޮމިޓީގެ މެމްބަރު އަޙްމަދު ފަޔާޒް ވިދާޅުވީ، ހިދުމަތް ޖަމިއްޔާއިން އާއްމުކޮށް އަބަދުވެސް ހޭދަކުރުމަށްޓަކާ ހެޔޮކަމުގެ ދޮރުތައް ހުޅުވައިދޭ ކަމަށް. އަދި އެފަދަ ކޮންމެ ކަމެއްގަ އާއްމުންގެ އެހީތެރިކަން ވަރަށް ބޮޑަށް ލިބޭކަން ފާހަގަކުރެއްވި. އޭނާގެ އެދުމަކީ އުކުޅަހު ބޮޑު މިސްކިތުގެ ޖާގަ އިތުރުކުރުމަށް ކުރިޔަށް ގެންދާ ޕްރޮޖެކްޓުގަވެސް އެ އެހީތެރިކަން ދިނުން. ނިމިގެން ދާއިރުގަ މީ ދެމެހެއްޓެނިވި ސޮދަގާތެއް އިރާދަކުރެއްވިޔާ ހަމަ ކުޑަކުޑަ ވަގުތުކޮޅެއް މިކަމަށްޓަކާ ހުސްކޮށްލަ ދެއްވާ އަޅުގަނޑުމެންގެ މި ޕްރޮޖެކްޓް ފުރިހަމަކުރުމަށްޓަކާ ލޮބުވެތި އަޚުންނާ އުޚްތުން މިހާރުވެސް ތިޔަ އެއްބާރުލުން ދެއްވާ ގޮތަށް ޚިދްމަތް ޖަމިއްޔާގެ ހުރިހާ ޕްރޮޖެކްޓްތަކެއް ވެސް ވަރަށް ހަމަ ލޮބުވެތި އަޚުންނާ އުޚްތުން އެބަ އެހީތެރިކަން ފޯރުކޮށްދެއްވާ. ހަމަ އެގޮތުގެ މަތިން މި ޕްރޮޖެކްޓް ފުރިހަމަކޮށްލުމަށްޓަކާ ވެސް މިހާރު ހަމަ މަސައްކަތް ކުރިޔަށް މި ދާ އިރުގަ އަޅުމެންގެ މި މަސައްކަތް ފުރިހަމަ ކުރެވޭންދެކަށް ވެސް ހަމަ އަޅުމެންނަށް ހަމަ މި އެހީތެރިކަން ފޯރުކޮށްދިނުމަށް މި އެދެނީ. މިސްކިތުގެ އިމާމު އަދި އުކުޅަސް ހޯޕްގެ މެމްބަރު އާސިފް އަޙްމަދު ވިދާޅުވީ، މިސްކިތުގެ ޖާގަ އިތުރުކުރުމުން އެކަމުގެ ފައިދާ ރަށުގެ ރައްޔިތުންނަށް ކުރާނެ ކަމަށް. ހާއްސަކޮށް އުކުޅަހަކީ ތަފާތު އެކި މަސައްކަތްތަކަށް ގިނަ އަދަދެއްގެ ބަޔަކު އަބަދުވެސް ދިރިއުޅޭ ރަށަކަށް ވާތީ، ބޮޑެތި ޖަމާއަތްތަކުގަ ނަމާދު ކުރާއިރު ޖާގައިގެ ދަތިކަން ވަރަށް ބޮޑަށް ކުރިމަތިވާ ކަމަށް. އެހެން ނަމަވެސް، މިހާރު ކުރަމުންދާ މަސައްކަތް ނިމޭއިރު، މި ކަންބޮޑުވުމަށް ޖާގައިގެ ދަތިކަމަށް ހައްލު ލިބިގެންދާނެކަން ފާހަގަކުރެއްވި. އިމާމެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑު ވަރަށް އުފާކުރާ ކަމެއް މި މަސައްކަތް މިގޮތަށް ވެގެން ދިޔުމަކީ. ދެން އަޅުގަނޑުވެސް އިމާމެއްގެ ހައިސިއްޔަތުން އަދި ހޯޕްގެ މެމްބަރެއްގެ ހައިސިއްޔަތުން ހަމަ އެންމެހާ ފަރާތްތަކުގެ އަރިހުން އެދެން އޮތް އެދުމަކީ، މިކަމުގަ އެބޭފުޅަކަށް ވެދެވެން އޮތް މިންވަރަކުން އެހީތެރިވެދެއްވާ މިކަން ފުރިހަމަ ކޮށްދެވުމަކީ، އެބޭފުޅެއްގެ ވެސް އެ އެހީތެރިވެދެއްވާ ފަރާތެއްގެ ވެސް ދެދުނިޔެ ބާއްޖަވެރިގެން ދާނެ ކަމެއް ކަމަށް ހަމަ ވާނެ ކަމެކޭ. ހިދުމަތް ޖަމިއްޔާއިން ވެސް، އުކުޅަސް ހޯޕުން ވެސް، އަދި އުކުޅަހު ކައުންސިލުން ވެސް އެދެނީ، މަސައްކަތް ރަމަޟާން މަހަށް ނިންމާލުމަށް ހުރިހާ ފަރާތްތަކުން ވެސް ދެވެން އޮތް މިންވަރަކަށް އެހީތެރިކަން ފޯރުކޮށްދިނުން.